ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណបងប្អូនមានចាំបានថ្ងៃនេះខ្ញុំនិយាយដាក់ប្រធានបទទី2ដែរចេះហ៊ុនសែននិងស៊ីណាលីលីណាស្លិចឌូមមិនហ៊ានទៅភូមាក្នុងនាមអាស៊ានឡើយបងប្អូនណាចាំបានកាលហ៊ុនសែនទៅអាមេរិកលីវប៉ៅឋានរឿងប្រជុំអាស៊ានអឺរ៉ុបអាស៊ានអាមេរិកពេលនោះខ្ញុំថាហ៊ុនសែនអត់ទៅសល់តែ3ថ្ងៃទេបងប្អូនអត់មែនដីសាគេលុបទី2រឿងហ៊ុនសែនទៅវូហានគាត់និយាយ3លើកពេលដែលកើតកូវីដភ្លាមភ្លាមសូនរ៉ាថាហ៊ុនសែនទៅទេក៏មិនទេហ៊ុនសែនគាត់ចង់ឈ្នះគាត់ទៅសម្ពោធតាគាត់និយាយច្បាស់ហ្មងខ្ញុំនឹងមានគម្រោងទៅវូហានសួរសុខទុក្ខនិស្សិតដែលកំពុងតែហុំពត់ដោយកូវីដកណ្ដោះកូវីដមាននៅក្នុងវូហាននេះសិនកងណាសូនរ៉ាថាអត់ទៅស្រាប់តែលើកទី3គាត់ទៅសុំលុយកូរ៉េសុំលុយនឹងប្រជាជនអសងឯណាប៉ុន្តែអំណោយហ៊ុនសែននៅជាប់ព្រំដែនចិនគាត់ថាស្អែកគាត់និយាយច្បាស់មកហ៊ុនស្អែកខ្ញុំនឹងទៅវូហានទស្សនកិច្ចណានិស្សិតខ្មែរនៅវូហានពេលនឹងខ្ញុំហ៊ុនសែននិយាយកាន់តែបច្ចាក់កាន់តែច្បាស់ខ្ញុំនិយាយកាន់ច្បាស់ដែរខ្ញុំថាផេះបើហ៊ុនសែនទៅអីបាត់ដំបងសូនតារាដើរស្រាប់ពេលនោះបងប្អូនយើងភ័យចំនួនខ្ញុំថាអេលោកគ្រូហ៊ុនសែនប្រកាសថាស្អែកទៅឥឡូវគាត់នៅកូរ៉េនឹងជាប់ព្រំដែនចិនណាហើយបងប្អូនយើងមួយចំនួនថាលោកគ្រូបើគាត់ថាចឹងច្បាស់គេគាត់មានលេសដោះសារអីហើយគាត់ស្រាតដែរស្រាតក្នុងមង្គលអីចឹងទៅព្រឹទ្ធិនីបេកឺកូនខ្មែរពេលនោះអត់ទេខ្ញុំថាបើហ៊ុនសែនទៅច្បាស់ស្រាតម៉េចព្រោះហ៊ុនសែនដើរលើបាក់ដៃសនតារាហ៊ុនសែនអត់ទៅទេគណៈបកប្រជាជនគេយកព័ត៌មាន fresh news ផងព័ត៌មានដើម7ផងព័ត៌មានគណៈបកប្រជាជននឹងអស់មក comment នៅលើអា status នៅលើសាររបស់ខ្ញុំហ្នឹងគេខ្លាចខ្ញុំមិនដឹងព័ត៌មានណាកូនប្រុសបើខ្ញុំថាបងខ្ញុំមិនដឹងព័ត៌មាននិយាយទៅអីដែរដឹងចាញ់ខ្ញុំទេព័ត៌មានខ្ញុំមើលរហូតហ្នឹង2ម៉ោងក្រោយមកបងប្អូន2ម៉ោងក្រោយមកបាត់មិនទៅគេចុកមន្ត្រីការបរទេសចិនបានចេញសេចក្តីជូនដំណឹងទៅហ៊ុនសែនថាដោយសារវិបត្តិកូវីដចិនមិនអាចទទួលហ៊ុនសែនបានទេចាប់ពីថ្ងៃនឹងមកគណៈបកជនខ្ញប់ចុះថាបានគេទទួលស្គាល់ថាចំណាននេះចំសោនរានេះវ៉យសូម្បីតែហ៊ុនសែនបច្ចៈច្បាស់ថាស្អែកទៅក៏គាត់ថាមិនទៅឥឡូវទៀតខ្ញុំថាទៀតខ្ញុំថាទៀតហើយញ៉ាំមើលអពនៅរត់តន់ជឿតន់ជឿហ្នឹងហ៊ុនសែនគាត់ថាទៅ7មករាថ្ងៃនេះទៅ2ហ៎បងថ្ងៃ3មករាថ្ងៃនេះរឿងនេះវាតភាពនេះម្សិលមិញអញ្ចឹងគណៈបកប្រជាជនគាត់ថាសំសិនរីក្របបែកពីហ៊ុនសែនមិនខ្លាចក្របបែកទេខ្ញុំថាមានមនុស្សស្គាល់ទេដល់ខ្លាចក្របបែកនោះនេះវាអត់ស្គាល់ក្របបែកព្រោះតែវានិយាយថាទោះជាគប់ក្របបែកបង្កាយពីក្របក៏មិនអាចរេរាំងក៏នៅតែបន្តដំណើរទស្សនកិច្ចអានឹងក្រែងហើយឥឡូវក្រោយពីថ្ងៃនេះពេជ្រអ៊ីមពេជ្រលីហ៊ុនសែនបានប្រកាសសារជាថ្មីបើយោងតាមវចុអាស៊ីសេរីនិងសេចក្តីប្រកាសរបស់គាត់ថាប្រកាសសារជាថ្មីថានៅសប្តាហ៍ក្រោយថ្ងៃទី7ទោះជាមានហ៊ុនសែនគាត់និយាយត្រូវមកគាត់ថាតើទោះជាមានការបកកាយក្របបែកក៏នៅតែទៅគាត់មិនថាអត់ខ្លាចក្របបែកអានឹងខុសទោះជាមានការដាក់បង្កាយក្របបែកពីក្របសនចន្ទមិថុនានៅភូមាក៏គាត់នៅតែទៅដែរពេលដែលហ៊ុនសែនប្រកាសសារជាថ្មី
โซนระก็ปักกักซาจิตไม่ได้ทางไหนนี่ท่าให้จำมือเตอร์โซนระหรือฮุนไซน์ฮุนไซน์ตีสุนีตายสุนีนั่งมันตือภูมิมันเฮียนตือภูมิขนมเนียมอาเซียนลายให้อะไรปิดประตูนาลาวินให้พอละตีมวยอาเซียนมันแมนมีนแต่ฮุนไซน์มวยตีเฮ้ยอาเซียนฮุนไซน์กรวนแต่จีนเมย์ดักน้อมสมาคุ้มมันแมนจีนเนี่ยบัญชีกับบ้านเลือกประเทศนี้ถึงประเทศประเทศอาเซียนหนึ่งในยุโรปแต่อาเซียนมานี่โดยเฉพาะฮุนไซน์มันอาจบัญชีกับบ้านประเทศนี้ถึงประเทศเวียดนามบ้านมันอาจบัญชีเนี่ยประเทศนี้ถึงประเทศอินโดนีเซียมาเลเซียหรือก็ไทยบ้านนี่นั่นจึงจบบ้านนะท่าอาเซียนเกอัดไอ้กระพริบจมูกฮุนไซน์เต้าภูมิเตปิปรุเกปะชังตัวนักกรรมระบบประกาศคลุกในทุ่งหมอนได้บอกว่าไอ้ดักเจ้าที่สำนูสูท่าบ้าอาเซียนอัดปะชังไม่ก็เกมันห้ามเกมันควอลจมูกฮุนไซน์อันนั้นสมาร์หนึ่งห้ามเหมือนฟอลจมูกหุ่นไซน์อันนั้นสมาร์ทหนึ่งห้ามกี่เหมือนไอ้ควดหุ่นไซน์กี่เหมือนไอ้ท่าเน่ไอ้กระดอมเน่สมบัติกงเต้าแกได้ท่าฉันเด้ปัตย์เบอร์หุ่นไซน์เต้ากือหุ่นไซน์เต้าขนมเนียมไอ้กระจุนโดยแต่เน่โลกประเทศซ้อมหนึ่งซีประเทศสไลตีขณะปะสังกูชิตตาราสวิตตีบ้านหนึ่งยี่ฮุนไซน์เตืออาเซียนมันแมนดำนางเอากัมพูชีนั่งมันแมนดำนางเอาอาเซียนเต้คือไอ้กระจุนระบกกัดไต้ปนนอเน่ไม่ต่างไอ้กระจุนระบกกัดไต้ปนนอฉันให้พาวตีมวยเด็กยงทานนั่งคืออาเซียนมันแมนฮุนไซน์มันเชียกบาลมันสระเองอาเซียนมันเหมือนสนับตามบัญชีฮุนไซน์โดยใส่ชุมสอเคงโดยคณะปะปัญชีชนโดยเตี๋ยบังโดยโกนคดอาเซียนมันเหมือนชี้ประเทศได้ฮุนไซน์ตัวตราให้เก้มันดิเจย์เก้มันท้าปีผู้เกี่ยวจังจะลุ่มมอดฮุนไซน์เธอเตอร์ปนตายเอาเก้ตือต่างเนียมเอาอาเซียนคืออัดติจ่อทำไมนี่จำมาลีเลยจะไม่ตีปีบางคนนอนน้าดักกรอบใบประยุทธ์เหมือนอาตมาเนี่ยแล้วก็ดักยมสู้ท่านนอนน้าดักกรอบใบก็สไลรอดคือจะเรื่องวิเทศีจมเรือมวยอัมพียุทธศักดิ์สังกริมประยุทธ์เหมือนมอนขมองขมายไทยเชียร์ไปรอได้แต่การประยุทธ์เหมือนติดติดมาริสันตู้ระตุ้โซนดาราสลับเข้าจนประกาศพลัดประตูพนักงานฮุนไซน์จีนเนี่ยจูลพเนงีสำงัดเอาดักกรอบใบโดยคลุนไอหรือกบปุประชังนั่งระบบประกาภูมิเอดันฟรังสวอร์ดักกรอบใบเดิมใบปรุงมิ้นหรือกสวาคุ้มดำเนาตุสนักไอระบบฮุนไซน์มาพูดตลอดไปเนี่ยแหละชมฉบับจีนเอาแต่จมลูกหูมันนักคืนนี้ตั้งแต่เห็นแน่บางคนทำไม่เกี่ยวท่าตู้รุตุโซนแต่ละสระเข้าจนประดิษฐ์ตับรุกน้อยกำเนิดมูลละให้ได้บรรดาหรือยมดักสมนูสู่ท่าใต้หน้าดักกรอบใบนี่เป็นผู้เจ้าท่อมาหน้ากรอบใบจ้ะบัดดักปีตู้อานุสมัติเพียบระบบโยธีภูมิตำน้อมจะอาจรกคืนเลยตำน้อมจะอาจรกคืนตำร้อยคลาคลาเลยกรมนิสสกัมพูชีปนท้ายอัดมิ้นอันยาโทภูมิได้มิ้นปัจจัยเกติคลังนั้นเอาดำร้อยท่าอันน่าดักขอใบโตแต่ส
จึงน้องมายังสงสัยถ้าสงสัยแต่หุ่นแสนดักครูนไอ้ติดดังหายดักครูนไอ้ติดดังอันนี้ไปเจอนั่นนี่หรือก็บังเกิดพฤติกรรมมวยติดดังเหมือนเจ้าแต่ยังถือสู้วิ่งเดนิทันเฮ้ยลูกคู่หุ่นแสนก็ตัดดักขอบใบก็จำนั่งไงจำนั่งปีโป้ในขนมปังเต็กกัมพูชีตามกระไซเนี่ยอยู่ไปจนขมายกระไซไปในสกาขมายยงตามซาโปดมีนพนมเปิงปอกนั่งได้แค่มาดีเดลีกาปิมนประมาณชั่วโมงยมบล็อกอ่านนะฮุนเซนเนี่ยทรวตรบ้านกีท่ากดจูเลยกีกุบกรอบใบโจลเตะระบกกดดำใบยกเล็บบอกกระปาตะก้อนั่งทรวจูเลยกีบันเบนซีมริบในขนมขบวนระบกกดจำง่ายปีกับโลไม้แม่นบังจัดเจ็ดคลายจำนังเตี๋ยเตยได้ทรวจูเลยกีบันเบในขายเซียมริบโปรปอเผาสัตสุปอสุเพ็ดยังคนสั้นก็ไอ้เลี้ยงกระบาดนึงคลาดไหนปะท้ายยังส่วนเชื่ออกส่วนท่าให้อาไว้บ้านในขนมกัมพูชีคนแสนไอ้จู่เลยเกี่ยวกับขวบใบหรือก็จู่เลยเกี่ยวบังใบแต่ใบต่ำแหลกกับห้องเลื่อนหนอนน้ำเหมือนเนี่ยให้เจ้าคนแสนเป็นจำไปจะต่ำแหลกกับห้องเลื่อนหนอนน้ำในขนมปังภูมิอ่ะเด็กคือคนแสนจังรึเหมือนตั้งซ้ำติดสกสกบนนะสกจำร้อยเมียนปันน้องนี่ตีมวยสำคัญจำร้อยเมียนชราตัวแต่ตีมวยสำคัญเกี่ยวคนแสนจังรึเหมือนตั้งซ้ำติดสกฉันถือปากไก่ขวบใบตื้อดำใบเอาไอ้รถเมย์รถประห้ารถท่าพิบาลรถประห้าภูมิมีปฏิการนึงยกจัดตกดักรถบันตังสันติสุขเอาคลังกรุ๊ปตีกันไล่ต่างออกอันนั้นก็จะล่องพวกนะแอจ้ะปีโป้หุ่นแสนอัดจื้อเจ้าเลือสวัสดิ์แต่เพียบในภูมิเต้บ่ฮุนไซน์อดเชื่อเจ้าเลือสวัสดิ์เพียบในภูมิเจ้าเกศฮุนไซน์ก็มันอาจตื่นปรับบานนี่ก็อาจตื่นปรับเนี่ยตรังทั้งขยมอดเชื่อเจ้าจังสิอันสมาหนึ่งเมืองยี่ประเทศเกศสมาหนึ่งเมืองยี่องค์มิงเลี้ยงเนี่ยบองไปรุมที่เขวันจังฮุนไซน์เถ้าฟูอวิสอดเฮาอาจจู่เลยเกศดักกอบใบเอาเกี่ยวกับโปรดมิ้นให้ดับใบปรับจีซาตือองค์มิงเลียงเอารถบันตังสุวัตเพียบเอาคลังผู้คนแสนคลาดนะคนแสนคลาดนะคนแสนตกใจดีมันเดินงานไหนดีนี่รู้ละขอใบหนึ่งยังยิงถือสู้ทันรู้ละขอใบจำนั้นทีปีคือการบันตั้งสั้นในซอกสวัสดิ์เพียงจำนั้นทีใบคือจังเฮาคลุนไอท้าจินะคลาหานเมื่อเนี้ยตุ๊กจิมิ้นกากุมเรียมกุมไห้บกกรบไม่ยังนากระดอยก็หุ่นแสงเต้าได้ก็จังดาวตัวเธอเจวระบรอกมันคล้ายกับใบตู้จะเบาจะเบามันมีอะไรมาเคลียร์เบาจริงตาวิมีอะไรให้พอเลยเปียปวนจีมวยนั่งคนแสนตื่นมันตื่นบนถาขยงมันใหญ่ท่าคนแสนมันตื่นขนมนิ้มมาซีนบอกกดตื่นขนมนิ้มไอเกจจนแดนนิสพันบอกกดตื่นขนมนิ้มไอเกจจนคือกรอนแต่เคยกรอบใบเวียบังหางท่าหุ่นแสนมีนจัดสติปตรงอัดจังตือบัดตือเฮยปนใต้ดอยซาแต่กดประกาศจุลกดตรึใต้ประกาศจมหนึ่งกมเอาไอ้เคยทับอันบางฝนขอหนักกาปะไกขอใบปีกรอบนั้นอาจจะแหลมมุ้ยตามปัดหุ่นแสนปรองเหมือนตือฟ้องอาจิกาดะขอใบนั้นเวียอันเมียนให้พอลใบอย่างตีมวยคือเตรียมเตี้ยเอาระบอบสักองมิงแรงรึมันตั้งตั้งจะสกไอ้ครั้งพวกคนสันคลาดนะตีปีจองมังจองมังหันจากรุ่นไอชีวิตจุนตีใบจองโยเลท้าอักษรจะสกสวัสดิ์ตะพิบอันอัดเติมบ้านก็จังลุกกลมรุ่งก็จังลุกกลมรุ่งลุกกลมรุ่งกาเติ
ปวดจังเตือนดิแต่ก็ท้าหัวพระไตรปิฎกระดันจัดใช่ป่ะตาคนใส่นั่งมันเตือขนมเนียมอาจีนตีพระอัดข้อตีหายจำมือตายจมโหนสายอย่างนะอัดบัดจำมือจมโหนสายอย่างนาที่เพียรรันคืออัดเมียนในโคฟิโซนราธาละจกบังสองนางกาดักกระใบนู่นนะตายถอนคือจิกรมระบบเนี่ยประชังระบบสักผู้เมียตายอย่างนาขยกบ้านใหญ่กรรมสิปีนสมัยสุยาสายคือเวียบินเจ้าท้าฮุนไซน์บังเกิดจะเติร์จุ่มบินไปพุ่งโลกให้ดำน้ำระบบฮุนไซน์นั้นมันดังถัดตาภูมิอากาปีสวัสดิ์พิบฮุนไซน์บานดอลกับรัตนาจุกเวสนาเมื่อเหมือนคืนคือทั้งไงแต่ภูมิยังไงให้ยืนเติร์สู้สมดุลจงกลายมันเป็นจอบถ้าตาเนี่ยน่าจีเนี่ยจำนั้นปีดำน้ำเนี่ยมีตุภูมิตุสอดดำน้ำตุสนักใกล้ระบบฮุนไซน์ในภูมิฮุนเซนฮุนเซนอาจจำได้ตีฮุนเซนก้าวสตรีตีมือกี่สาวจมอกปีโป้ครูนไอ้ปลาไอ้เนี่ยตัวเลี้ยงไอ้กี่ครูนไอ้จับจองกี่รอไงตัวบังเรียนกี่ตัวบังเรียนอาจจับจองไอ้กี่ดอกแล้วยังไม่ตัวรักซ้ำแต่เทียบอย่างไม่เนี่ยภูมิเอ๋คือตัวอีกกัมพูชีสบายจึงกัมพูชีมันอายุตัวเปียในภูมิบ้านเองฮุนเซนจุลมอตีคือกอดเถื่อนแต่ชโลมอดดีกอดอาจจะถืออีหมันดีจนเนี่ยจำนั้นเนี่ยจำนั้นคือระบบสักยงเสริญองมิงเลี้ยงปีโป้มนุษย์ได้กี่เพิ่มดังอ้าหายเมียนฮุนไซน์ตัวกันอันนั้นวิมีนเกตติโยวิมีนบอลนะภูมิเอตุกจี้จกใจฮุนไซน์กับภูมิเอจำนั้นเหมือนภูมิเอจำนั้นก็อายุเทียบองมิงเลี้ยงจำนั้นตัวจะหุ่นสายปราชัยก็อึงไปลังจิตไหนปุ๊บองค์มิงแล้งการสำหรับจัดระมาวิอัตมีนอาศัยแต่เลือหุ่นสายนี่อาศัยแต่เลือถัดตาเวทเธออย่างไรให้หุ่นสายตื่นนั่งจุลมอดให้ก่อนเธอตื่นโยมุกมอดขมิ้นตื่นเย็นนะสนับไปที่จะสำหรับที่หุ่นสายเป็นจีบานแท้เนี่ยกับสำหรับขมายขณีไอ้ไทยปนน้องให้ตื่นมิ้นอติปุลินาเรื่องมิงองละคืออัดอันนี้นะให้ไปยัดดาวอัดรวยแต่ตัวยังนากระดอยปรีจมันกระดอยเพียบจมดังกระดอยปุ่งมิงแรงนั่งไงได้ฟื้นไอ้ปุ่งภูมิกันแต่ครั้งไอ้คนไซน์มันก็จะเติร์กกันอีกครั้งคนไซน์อามินจมดังยังต้องรับกับพอลกึ่งศูนย์คนไซน์จิโร่สำแดงที่คนไซน์นั่งเหมือนเติร์กขนมนี้มาสิ่งหลายปรีจมันเชียร์เบรนี่ตะขันปรีจมันติดติดด่างขาวบอลรถทีตู้รถตุ้ดโซนอะไรสระเข้าจนประดับพลัดประดุกนักกันนิดยื่นโจตะดอลระบิดไปจงกร้อยสมนู้จำเล่าอีนั้นปัญหาเสียงๆบาสมตึกมันตึกไม่เคยไม่หนึ่งอกสวรรค์บาสบายจึงหุ่นแสนมันอายุตุเปียเอาอิปุรัตภูมิบานตีวิธีได้หุ่นแสนสำลดทำไมมันอายุสำลดปุรัตภูมิบานตีปิดซอยบาตายก็ได้บ่าปวดเนื้อสกปรังไข่ในเจ้าสมตัวปริยมันดักตายคลาอันกับมันบาดยิ่งโจ้ตลอดหรือเป็นแบบจงกร้อยสมนัวจำร้อยนั่งเซ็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 งคือมีในทางใกล้ประเทศระบาดนั่นไงหรือก็ขนมประเทศระบาดเซ็งเซ็งไข่มรักสกสูสได้บองเป่งเนี่ยบองเพ่งเป่งเนี่ยบ่าพิกพิกทีบ่าประมุ่ยจดใบเคเนื้อแต่คลังบ้าโอ้ผลิตมือเย็นเย็นได้บานมืออยู่ที่ว่าแต่บองโอนยังพยายามเอาในประเทศจะเรียกพเนจรตือว่าจักรพันเพนบาสูสได้หนึ่งปูรันนกอริยอกตอบเป็นอัตติสโตโลย์บ้าก็กตอบเป็นอัตติบ้าอัตติกึศระบบขยมและลูกดาราบ้ากึศสลบขณีขมายบันเตียใส่บ้ารถทาพิบาลขนาดหนึ่งกบวันนั้นคือปะอันซีมอนมะเรียงไซก้าวจังอกตอบเป็นอัตติโมฮัมหมัดอาลีบองดาราตะกาบอชนอทังมุกนึ่งดำนาคาตือเตบะขมิ้นปะประชังดำนาคาบ้านก่อนไปอัตรำเต้าบ่าวเวียแมนจิกาบอชนอทก่อนจิกาบอชนอทคลายคลายนะสระอมเรื่องเอาสเตียออสเตียเตโวกาลฮุนไซรุบลีกันนะปะสกุจิตบอชนอทบ้านตาให้มารวยกับไอ้เนาะฮุนไซน์กำปงสำลด
จีมจิบเรื่องกรมหุ่นลีชุงบ่ากรมหุ่นลีชุงนั่นสระอมนั้นกอดเนี่ยปะกายบ่าดังเรื่องชาวเกตบ่าอาจีโจลเมลอ๋อเธอไอ้ก็ตอบมาแล้วไปตรวจเวลอจีเนติกนกงเฮียงปีปอนกงเฮียนคนสร้างตัวเลี้ยงเต้มาบ้านตัวเลี้ยงจะทอดรู้ไหมอัดไปยาวไอ้ตังอ๋ออัดไปยาวไอ้ตังตีมวยองมิงแล้วนะว่าจะสร้างคนสร้างในตีปีปุ๋ยจีนโดยจีเวียดนามโดนจีมาเลเซียฟิลิปปินส์นี่นั่งเกย์เกย์ทางสายชุดเต้คือมันติดสนับคนสายได้เต้ได้ไหมคนสายยัยจุลมอดเธอตัดเต้ก็ไม่เข้ามาเกย์แต่ฟันนั่งเต้ปัตย์โซนราธานั่งมันเต้ขนมดีมาจีนลีลองบีลองบ้าอักขระตามประเทศกัมพูชีบาดล้ำชักดอกเตี้ยอ๋อมีในทำไมก็ตอบไปได้ตีคลุกลิกทมอันใดนะจังชัยฮุนไซน์มีในทำไมบาลีสตีรีขยมจังคืนปรดภูมิสวากุมฮุนไซน์นะสวากุมมีในโดยขยมยีนั้นบกกรอบใบบกกรอบใบหนึ่งปิดอันนี้คือนึกสวากุมกรอบใบหนึ่งบกกรอบใบนั้นมันปิดอันนั้นคือฮุนไซน์ลิงละใบบาขนองขมองม้วนขมองขมายไทยอ่าบาตือหายมันบาตรลับเวงเตอ่าก็อันโมเวงเตอขมายก็ตืออยู่เป็ดมันจังและซีมอนีสุสไดน่ามหามัดอาลีสมนุมวยติดบองบาตาลูกซ้อมเริงซีหนึ่งเวิลโจสรกเตซ้อมเริงซีหนึ่งเวิลโจสรกมันเนี่ยตือตามสถานการณ์หนึ่งกะละติสะมุยมุยเตี้ยยืงกู้แต่บัสันจีบางคนยิ่งใจเรื่องโลซินี่มุยเรื่องโลซินคือเรื่องปัจจัยทวสเลสอะไรสัจทวที่เขาทำมนุษย์การมดสลับคืนโซนดาราเหมือนตอนสลับเหมือนใจท่าตาโซนดารานั่งอายุชีวิตอามัตตะเหมือนเต้ปลุกอัดคืนก่อนสลับเหมือนเต้อัดขยมตอนดาราอายุสลับมนุษย์กรุบรุบแต่อ่ะดาริอุยแต่งแต่สลับบอกบอกบอกคนสู้ท่าเคยโซนรากระปุงใหญ่นั้นภายในโซนรานั้นอายุชีวิตอมตะมันเจ็บสลับบอกคนสู้จังของนั่นนี่บ้าบอกคนเต้าสู้ท่าตาลุกรู้สกสบายได้ตีวันนี้สกตุกยันหน้าสังคมแต่จูบคณีย้ำกับเฟซจะเจ๊เลี้ยงปีเรื่องสังคมปีนี้ปีนู้นอันนั้นไกลถ้าตอนที่ผมเลือกอันนั้นเปรียบเทียบบอกคนเปรียบเทียบสู้ท่าดานิสตันเนี่ยจงสาวท่าตาซ้ำเรื่องซีนึ่งตลอดโจสระซ้ำซีกดมันซ้ำเรื่องซีน่าได้มันจังโจสระมันซ้ำเรื่องซีกดจังโจสะไอ้กดจังโจยุบนึ่งกบาลได้นี่สระระบกดเตะระบกดได้ได้ระบกดปฏิระบกดเชี่ยมจ่อระบกดบางคนกู้แต่ชกสมสู้สมดูท่าตาซ้ำเรื่องซีโจสระแล้วเชี่ยมสู้บางคนเนี่ยแน่ฉลอยถักยงใหญ่ของตาซ้ำเรื่องซีน่าได้มันจังโจสระตาซ้ำเรื่องซีเรื่องไอ้ได้กดมันจำตลอดตัวสับกดจำตลอดตัวไอ้นั่งเมาหนังยุบหนังเบิกกดมีนสลับกดห่อกดก่อนโซนร้านยิ่งบางคนสูงกดเปียสลับห่อแต่ว่าเราหน่อยคืนบางคนนั่งกดจะเรียบสู้บางคนนึกเสาะเรื่องซ้ำเรื่องซีตัวสับนั่งคือปดหน้าซ้ำเรื่องซีจำตัวไอ้แต่ว่าเราหนังตัวยุบหนังสุดจีดหายปนท้ายเอาไว้เดี๋ยวยิงกูจะจะตกได้ยิงเตอร์ปนเอาหรือกาได้หุ่นสายคลาหานเห็นบาดพลื้อชุบเรียงซ้อมเหล็กซี่ยังเถอสู้ท่าตาหุ่นสายเปลือยหน้าตืบชุบกำซ่าเรียงตุกท่อมาด้าซ้อมซี่กอดมันเจ็ดเจริญตักเจริญใดโดยตาจูดำดันนี่หน้าบางคนเจ็ดสลดอุคงกอดเหมือนเจ็ดเมียนสลับหอยหน้ากอดเถอเตาศกไม้ก็เถอเตาตามยนห้าตู้จีกอดโจตามไทยก็กอดเถอจียนห้าปีประหลังจนอไทยตู้จีกอดโจตามเพลินตักก็ก็เถ้าจีตุกปีตะใบขายปีประหลังเต๋อให้บอกกิบบัดเพลาตักกบัดเพลากุกกบัดเพลาอากาศกบัดให้ไอ้กอดโจตามแน่อะไรกิมสู้เจ็บบ่หัวนะตาไอ้ซ้อมเรื่องซีโจตามแน่กลมปัดดาวเลื้อซ้อมเรื่องซีโจสก็ปีพรวดซ้อมเรื่องซีกอดโจไอ้โจดุกนี่ก็กอดจังแต่โจดิเถ้าปัดดาวตัวเลื้อหุ่นแซงก็ปัดดาวเลื้อจุนรองกรุแต่สมนุนดัดเข่าติสมนุนต้องเตาตั้งนานจริงบางคนยอมยืนได้ยอมยืนถึงตู้เต้แต่ไม่จุกแก้ตลบแต่ไม่บางคนเลยมองโอนยืงกดยูลคบเอาตัวยูลเตวิ้งสตรองเกลียวอะไรมองโอนมันประชารณาเลยยืงไปยืงพัดเอาเรื่องซ้อมแรงสีซ้อมสีโจสระซ้อมชีโจสระให้เราโจสระมันจึงอ่อนจัดแต่จังคนสายกดจำใบเธอสังครีมกดจำใบไปจำเช่นไอตุกตะซ้อมแรงสีบ้านมาดูอ่อนจัดมาเป็นพบโลกบาร์ก้มพัดเอาเรื่องซ้อมแรงสีจับไปแทนต่อเตอร์เรื่องโจสระพัดเอาเรื่องคนสายคลางแห้ง
พนักเลือกคนใส่หนังตรำตรึงจุดติดทั่วบนไอ้คลาฮันบล็อกคลังเวรจนฟันติดพิบเนี่ยได้ปัจจุบันความโตตูเตียงหนกโก้ตรงมือมินเรื่องไอ้เด็กคลายซ้อมหนึ่งซีมันนุ่งอัดได้มีสนาได้จะโรซูนตัวคลายไอ้ซ้อมซีโจ้ตัวกู้มาพูดน่ะนั่งจังจัดตัวสักขนาดปัจจุบันนั่นนะบอกพนักเลือกซ้อมเรียงซีพนักเลือกกาต่อสู้เลือกตึกจุดเนี่ยไอ้มินสมเพียรอันตรายจิตหรือก็เลือกตึกจุดเอาระบบหุ่นใส่นึงสมาลทิประชีตะปไตดังไม่เอาซ้อมเรียนซีโจลประกุดตรังตรึงอันนั้นตรึงนี่เจ๊ไอ้ใครในรีรอดสุดโซฟิยาใส่บาการนะบองโอนพนักกายยกจับตกดักแต่เลือซ้อมเรียนซีโจลสกบานบองโอนสบายซ้อมเรียนซีโจลสกอดบานบองโอนขวบควายกับตุกตุกจัดปีนุบองโอนจันหุ่นใส่หน่อยไม่หุ่นใส่ตุกแต่ชอบซ้อมซีกอดเมนแต่จูดำดันกอดเมนเจ็บปูเจริญตักเจริญไหนกอดเมนเจ็บหอยนะฮะให้มันกอดเถ้าชีจนห้าบอกกี่บัดจนห้าให้กอดกอดโจตามนะมันตั้งแต่บัดจนห้าบัดปัสฟอร์ดติดดุดมูสกูเองจะเอียงไอ้นั่นกี่มันเอาตึงให้ไม่จนจนห้าไม่เอาอย่างไรคนอะไรเนี่ยแน่ได้ล้างจนห้าอันเบียนวีซ่ามาบริลางเหมือนมันดูมาสั่นที่อาจมาบริอันเบียนวีซ่ากี่มาหกคนเดียวให้วิถีเถ้าส่งวีซ่านุตุ๊ดให้จะมามูสโคเองจะเอียงขนาดนอนประมาณเนี่ยติดกี่ดอกพาสปอร์ทำไมดอกบอกคนนี้ว่าฮาลิงเฮ้ยอสปอร์ลเพียบเฮ้ยโจปลิ้นเดินทางไม่ตื้อวีอัดจังฉลองปลิ้นทางมันฉลองพาสปอร์โอ้โหนู้กี่ดอกพาสปอร์ยังปลาบ้านยังปลากระดาษกระดาษน้ำใหม่พาสปอร์บอกกันนะกี่ลูกสปอร์ลเพียบสมัยมันกระดาษน้ำใหม่แต่กระเป๋ากันนะจังบ่าวบองพระโอนพระดาวหรือซอมแรงสีโจลบานเหมือนบานตึบน้อมไปบองพระโอนต่อสู้อันนึงคือบองพระโอนจังเบาคนแสนดาวตามคนแสนหน่อยปีนึงอ่ะคนแสนตุกอัดบานซอมสีถ้าซอมสีเบามันจังไอ้บองพระโอนอ้าวอันจัดนะซอมสีอัดโจลสก์เบาซอมสีรถจะสก์รถเจ้าสก์แมนแน่นองสก์แน่นองสก์ไม่จริงใส่หมายใส่หม่อมมันเนี้ยบ้าสมาธิอิปัสสนาอันนั้นคือคนสั่นเพลย์ใหญ่คนสั่นนักเรียนสอนสีดีพอได้เขาอันนั้นซาบุยเด็กยมรุมเล็กเตอร์มนุตูเตอร์ได้สมนัวไม่หล่อออกคนสมนัวแต่น้อมไอ้ยมบ้านรุมเล็กเรื่องทำไมมวยบ่าวพัดเลือดซ้อมเรียงสีเตอร์เหมือนเตอร์หายเจี๊ยรุมวะได้เฟื่อยึงเมียนตะกัดหรือบัดตะกัดคนสั่นตุ๊บแต่ซ้อมเรียงสีบ้านหายก้นในยี่บ่บัดตะกัดยึงจับไปเมียนตะบัดถือไอจังเตาพัดดาวเลือหุ่นไซน์จมรุ่นนาวีมิซูชิมะเอาหุ่นไซน์นั่งคลาฮันตะตัวสกอลกาปต์ชีวะจนจีบใบดาไปชีตะปไตจีบใบดาสั้นแต่เพียบจีนักมีนสมบติพอลใส่ศพฉันนั้นหมอกคลายไอ้อันเนี่ยโซนสมบติพอลนู่พัดดาวเลือหุ่นไซน์บางกันนายยังพัดดาวเลือหุ่นไซน์นะกำลังกาต่อสู้ระบายยังคลังนะมีนได้ท่ายังเนื้อหมักหางตัดบาลหมักหางดำไปสำรอกเต้าตีหมักหางติดเมื่อกันนายยังไปเอาเรือซ้อมสีไม่บอกบ้านเอาคนให้ขยมจมรีบซ้อมเรียงสีสรกเรื่องไอ้กอดบรรจอมเต้ากอดเต้าสไอ้กอดเต้าเมานั่งกอดเต้ายกนั่งกับบ้านนั่งก้มสู้เรื่องท่าซ้อมจีโจสรกสู้แต่คนสั้นคลาหันชกตุกเกินเอาข้อนักกีก้มท่าโจสรกสมัยแต่มือสักหัวแต่โจกคนไฟมันตะไคร่โจพ่อเออสาบ้าไอ้กูกัดตุกเกมันเอาที่โจกกูรู้สาหามามาเจ้าเกตทำเหมือนเฮียนบาดพลอยมาพ้นบกนายยืนเจริโซนราจังนั่นนะยืนเช่นนี้นี่กึ่งอัดเฟือหุ่นสายหนึ่งบมบัดตึกจัดเลี้ยงสังเกตมบังโคจอารมยืนมาเนี่ยยืนไม่เนี่ยจันเบาหุ่นสายท้าอับดาวเรื่องซ้อมสีโจสลบนั่งจะเป็นไทยยังจะซ้อมหรือสีนั้นมันจำโจสลบน่ะขยมเคยกรมเจ้าดาราสิตีคิดตะก้อก็บัดจิตขมายเต้าเก็บจูกอโดยมุสโซลินีในประเทศอิตาลีมุสโซลินีเตลิสโตลีเอวามันข้อปีตุกมอดบัดพเนกบาดาวิดสมายอัดซ้ำเรียงสีก็เหมือนแมนอัดเนสไนฮาจีดได้เต้าไปพูดเนี่ยได้เราดาวตามชามเตะซ้ำเรียงสีคือมีนเฉินให้บทซ้ำเรียงสีสไนฮาจีดมันเนี่ยไอ้คนใส่คลาดนะบางคนบทสไนฮาจีดมันเนี่ยไอ้ด้วยกระนักปักด้วยจีไอกระดอมนะส่วนจันมิธนาหนึ่งรุ่นดักเนธด้วยไอ้กระดมเจ้าพลัมวิลเลียมกังมูลให้ได้ให้บริโภคศาสตร์ขลาดผู้คนมีแต่ไอ้เนธ
ดูจีมอมสนองดูให้เราคนสายคลายเพราะก็มีแต่ไอ้มีแต่กบาลึงนี่นี่ฮะดูจีกันนะปะโอนโปรบกันลูกมันเด็กแกมเลยให้มันคนสายมันคลายคนสายเอาลุยตีหรือตีห่อกันนะปะเด็กเพราะซาวิมีแต่ไอ้ให้ได้มันจีคนสายอัดคลายกันนะปะเตียงมาเผยพวกกันนะปะวิมีแต่ไอ้แต่ไอ้เนี่ยให้มันคนสายคลายกันนะปะสังกูจีเนี่ยได้มีนดักนอนไปซ้อมมาซีนกรรมสิค่ะพี่ผู้แม่นมีนมาซ้อมมาซีแต่ไอ้วิมมีนมันนุ่งจีงกันหลังก็ความตรอคนไซน์ก็คลายอย่างนั้นอยู่ตาบานคนไซน์รวมเลี้ยให้เนื้อแต่เวลมกชูกบาลนั่นนะรวมเลี้ยให้เนื้อเวลมกชูกบาลนั่นอย่างเช่นบองปนเฉยแต่ว่าปัดซ้อมเปลี่ยนสีก็เหมือนเขาเนี่ยสไนฮาชีได้เรื่องปัดได้ตุ้ยแต่เวนเต้กันนะปัดปัจจีชนนะอัดปีหุ่นมันแอดกายต่างอ่ะซ้อมเปลี่ยนสีก็เอาดมไล่ปัจจีชนนะนั่นนี่ก็เอาดมไล่แต่เลือกโกนขมายปัญญวันครุบรูปเนี่ยหน้าเดมินสมาร์ตเพียบก็จำแต่รุ่นเถอะซ้อมสีก็เธอเนี่ยความเท่ากับบ้านเลยก็เช่นมีกันนะปัดสกุลชีตก็เอากำจัดฆ่าเธอตาก็เท่านั้นกองเท่ากับวันนั้นสำคัญสังกูปติจิตจึงยืนบอกประกาศยืนเอาดมไหลกุนตะโตเอาดมไหลกาและบังระบมนุษย์อันนี้ยืนเหมือนตอนกึศอภิการและบังเซิงๆกีกุบครบใบสำลักก้อนก้อนลุ่มตรอบสำบัดก้อนแต่เฟื่องอยู่ใบในสกมายระยะเปลือยตำรอมแต่กีจุ้ยตำชนำในนิตย์ตำชนำประมาณปีปอนดับใบปีปอนดับบุนิตย์มนุษย์เอาเนี่ยโจลมูลิธิจุยลอยนู่ปีมดนึงขมิ้นที่จะซ้อมซีนอย่างไอ้หนึ่งอะไรพิมพ์นั่งต่างฉันนำการบุญบ่คณะฝ่ายยุบายนะก่อนเมื่อจะสังหุ่นใส่เลยคณะฝ่ายต่างมาเพย์อยู่นะไม่ต่างฉันก่อนใหญ่เทรนฟอนนะซ้อมเรียงซีออดติสก็มาได้ทามินแต่กอดดิอันนี้ก็ท้าชีวิตในยุบายแต่บอกก่อนอาศัยลูกจีจุนก็เอาดมไล่แต่เลื้อชันเตะไปจีจุนเนี่ยได้หรือยิ่งท้าออดติซ้อมเรียงซีตื้อก็เมื่อออดแต่สนาฮาชีได้เทรนซ้อมซีก็ท้าฉันโดยฉันให้บ้านจีก่อนอามินแต่งตั้งหน้ามันเนี่ยอันนี้โกนหรือว่ากดหรือว่าเจ้าหรือว่ากดนะปัตย์คณะปะปิจิจุนตะเวงเต้แรงแผงได้อัดปีหุ่นมาในตื้อคณะปะปิจิจุนสัตตะชกายต่างอ่ะอันนั้นเตรียมวันนั้นซ้อมสีเกาะเมียนเต้รัวขมายหน้ากอดเอาอีเอาอีแต่เมียนสมัติพิบเป็นจริงสมัติพิบมัตสูบีริจาซ้อมสีก็จำแต่จุยกอมโตรยต่างพวกกูดาวหรือว่ากดแม่นดับใบครูนกดนั่งดับใบลุยตรอบสมัติครูซากดเต้คือดังไปประเทศชีตกัมพูชีนั่งประเทศจนกัมพูชีรันรอดอันนั้นยัยเอ๋ยบ้าได้บอกโอนยัยไม่เท่าไรบ่อัดไปซ้อมเรื่องซีเต้ก็มันควานในสนามชีตซ้อมซีก็ทานฉันปะไต่ตุ้ยจะเว้นกันนักปะประเทศจนเต้บ่อัดไปหุ่นใส่บ่อัดไปหุ่นมาในเต้กันนักปะประเทศจนปัญญาวันเรียนเอาตีนาก็ได้สัตย์ใจจะใกล้ต่างอ๋อพันดิลมบ้าตรำตรายวายจังปรีชมันสนาลีเดซาตปีเวลเมนกับมักขยมสูงมันจอบกาบใส่ตัวตรมันจอบออกคนปริจมัดบานตามดานตุสนากาบใส่ตัวนี้ตั้งประดามรดจอบสมบูรณ์มีเชียวิดเอาเนื้อตะการปริจมัดติดติดตูดตุโซนตราตราตินากาพลัดดูพนัดกำหนดตราตินูกาพลัดดูพนัดกำหนดตราตินากายโยดังตราตินูกายโยดังตราตินาลงไปลุงหุ่นสายจอบตราตินูสนับโซนตราการปัญญาสนับคำวิสนาเกิดคู่กบาลปุ่มสนับหุ่นสายเกิดรกจัดตูดตุสโซนตราปัจจิสัยสระเขาจนประดกาพลัดกระโดดพนักกุมนึกยึงจูบคณิสาจิตไม่มาดองเตี้ยนในไงกระไรทำเปลวเลี้ยนหนึ่งม้อมระดับสมออกกุ้นสมจะเพลียเรียตรัยสู้สดใด